guys. I'm your English teacher, Jenny, and this is the first lesson that I record my textbook explanation. Okay, can you hear the music background? Yeah, do you know the title of this song? I like this song very much. It's my favorite. The reason why I play this music is because the weather is awesome today. The day I record this is Saturday morning, and I can see the sunshine. As you know, I really like the shining sky and cloud, so I feel happy, so I play this music for you guys. Alright, I'd like to listen to the song more and more, but we need to start again. Okay, what is the title for the first text? Yeah, Help It's Just Next Door. Help It's Just Next Door. This is the title for this text. 네, 우리가 배우게 될 이 3과의 텍스트 제목은요, Help It's Just Next Door입니다. Just Next Door에서 이 Next Door이라고 하는 건 옆집에라는 뜻이에요. 도움이라고 하는 것은 바로 우리 옆에 있다, 아주 가까운 곳에 있다, 이런 느낌인 것 같죠. 네, 타이틀을 보고 우리가 읽게 될 텍스트의 그 내용을 잡는 것이 필요합니다. Okay, then let's read the first line together. 우리 같이 한번 첫 번째 라인부터 한번 볼까요? What comes to mind when you think of volunteering? Most of us picture something that is grand, serious, and time-consuming. That line of thinking makes it very easy to come up with excuses for not volunteering. Saying, I don't have the time, I don't have the energy. But volunteering doesn't have to be that difficult. It can be easy and even fun. Here are Steve and Jill's stories about helping others in simple and fun ways. Alright, I read all the lines on page 62. 자, 62페이지에 있는 모든 라인을 제가 한번 읽어봤는데요. Could you tell me the keyword for this test? 여러분, 키워드 잡으셨나요? 네, 키워드 꼭 잡으셔야 됩니다. 영어로 된 글을 읽으실 때는요, 그 글의 의도가 무엇인지, 그 글을 쓴 작가, 저자의 의도가 무엇인지 잡는 것이 첫 번째 단계인데, 사실은 제목에서도 이 지문의 키워드는 나와 있어요. 바로 help. 누군가를 돕는다라고 하는 이 단어가 키워드였는데요. 본문에서는 help라는 단어 대신 어떤 단어가 사용이 됐냐면, 맞아요. volunteering이라고 하는 단어가 사용이 됐습니다. 하나, 표시해볼까요? 1, 2, 3, 4, 5. 네, 무려 다섯 번이나 등장을 했는데요. volunteering 같은 단어로만 제시된 게 아니라 뭐 it이라든지, 여기서 it은 volunteering 가리키는 거거든요. 아니면 helping others, 누군가를 돕는 것, 이거 다 volunteering이라고 하는 것의 영역 안에 들어가는 거죠. 그러니까 같은 겁니다. 그래서 이렇게 여러 번 이 짧은 문단 안에서도 반복된 거 보면 이 질문은 뭐에 대해서 말하고자 하는 거예요? 네, volunteering에 대해서 말하고자 하는 거예요. You got it? 자, 이해되셨죠? What comes to mind? Comes to mind 한번 써보세요. 생각이 떠오르다. So, 어떤 생각이 떠오르시나요? When you think of, 여러분이 생각해 볼 때, 뭐를? Volunteering, 봉사활동, 자원봉사를 생각할 때 뭐가 먼저 좀 떠오르세요? 라고 물어보고 있어요. Most of us, 우리들 대부분은 picture. 자, 여기서 picture이라고 하는 것은 동사입니다. 여기서 picture는요, 그림이란 뜻이 아니고요, 상상하다 라고 하는 동사입니다. picture라고 하는 단어 뜻 좀 특이하죠? 우리들 대부분은 something that, that 이하의 어떤 것을 상상하게 됩니다. 그러니까 volunteering이라고 했을 때 우리들 대부분이 뭐를 상상합니까? That is, 그것은 바로 grand,
아주 거창하고, grand, 거창한이란 뜻이에요. 거창하고, 아주 뭔가 serious, 아주 진지하고, time consuming, 시간을 많이 요하는 무언가를 상상하게 됩니다. 따라서 volunteering이라고 했을 때, 너무 시간도 많이 내야 되고, 너무 거창한 뭔가가 아닐까라고 생각을 한다는 거죠. That line of thinking. 자, 질문 들어갈게요. That line of thinking은 뭘 말하는 걸까요? 해석을 해보면, 그러한 생각, 그러한 의식구조라는 뜻이거든요. 그러한 의식구조라고 하는 건, 봉사활동을 어떻게 생각하는 거야? Grand, serious, time consuming 하다라고 생각하는 그러한 의식구조가 makes it very easy to come up with excuses for not volunteering, saying I don't have the time, I don't have the energy. 여러분, 이 문장 너무 중요해요. This sentence is very, very important. 야, 너무너무 중요한데요. 바로 뭐 때문에 중요하냐면, 이것 때문에 중요해요. 목적어 자리에 it 보이시나요? 네, 얘는 가짜 목적어입니다. 가짜 목적어. 네, 목적어 자리에는 있지만 얘는 가짜예요. 진짜 목적어 어디 있어요? 여기 있어요. 자, 진짜 목적어가 뒤로 빠졌고요. 가목적어 is이 목적어 자리에 들어와 있는 구조인데요. 5형식 구조죠. 주어, 동사, 목적어, 보어로 이루어진 5형식 구조에서 가목적어, 집목적어가 쓰이는 경우가 굉장히 많습니다. 이 문장 굉장히 중요하니까 잘 기억해 두세요. 그런 의식구조가 만들어요. 무엇을 어떻게 만들어요? 그것을 매우 쉽게. 자, 여기서 그것을이라고 해석하지 마세요. 왜? 얘는 가짜로 자리만 차지하고 있는 것이기 때문에 to er을 매우 쉽게 만듭니다라고 해석하시는 게 좋아요. 그럼 뭐를 쉽게 만들어요? 그런 의식구조가. To come up with excuses. Come up with 무엇무엇을 생각해내다라는 뜻이죠. 뭘 생각해내게 한다는 얘기입니까? 변명이죠. For not volunteering. 봉사활동을 하지 않아도 되는, 할수 없다라고 하는 변명이라고 하는 걸 만들어내는 것을 쉽게 만든다라고 얘기했어요. 뭐라고 말하면서? 나 시간 없어. 나 에너지도 없어. 기운도 없어. 라고 말하면서 봉사활동을 하지 않는 것에 대한 핑계, excuses, 핑계를 생각해내는 걸 쉽게 만든다라고 해석을 하시면 되겠어요. 하지만 여러분, 그러나라고 하는 접속사가 얼마나 중요한 역할을 하는지 아시죠? 그러나라고 하는 역접의 접속사로 인해서 글의 흐름이 완전히 뒤바뀌게 돼요. 앞 내용과 뒷 내용이. 앞에서 뭐라고 했어요? 봉사활동이라고 하면 굉장히 거창하고 진지하고 시간을 많이 요하는 무언가라고 하는 생각 때문에, 에이 그래, 나 시간도 없고 기운도 없어 라고 말하면서 봉사활동을 하지 않는 그런 변명을 쉽게 우리가 찾아내게 된다라고 했는데, 하지만 이라고 했으니까 뒤에 어떤 내용이 나와야 돼요? 사실은 그렇지 않다는 거죠. Don't have to. 여러분 여기 보이시나요? Don't have to는 need not의 뜻이에요. 뭐뭐 할 필요가 없다. 하지만 봉사활동이라고 하는 것은 그렇게 어려울 필요가 없다라고 되어 있어요. 그렇게 어려울 필요가 없다. 여러분, 여기서 that은 어떤 역할인가요? 우리가 흔히 that은 접속사, 관계대명사 이러한 여러 가지 역할로 기억을 하고 있는데, 여기서 특이하게도 형용사를 꾸며주는 부사의 역할을 하고 있네요. 봉사활동이라고 하는 것은 쉽고 심지어 재밌을 수도 있대요. 누구의 사례를 통해서 얘기해줘요? Steve, 지우의 이야기를 통해서 들려주려고 하나 봐요. 뭐에 대해서? 다른 사람들을 돕는데 어떤 방식으로? 아주 간단하면서도 재미있는 방식으로. Okay, that's it? 됐나요? Alright, then. Next page is 63. And see you next class. Bye bye.